너무 좋은데 히.
맞아. 먹다 보니 완전 맞아. 아이고 예뻐라. 아이고 예뻐라. 난 당진전이 제일 좋아. 그럼 우리가 튼튼하게 오래오래 살 수 있지. 가느냐? 잘했어요. 이거 한번 뜯어보자. 1번. 아저씨 꽃을 구워요. 이거 묻었다. 튜브를 녹여야 돼. 이제 어울릴 시간입니다. 내가 다 먹어야지. 맛있게 먹어. 요즘 초콜릿 왜 이렇게 다양하지? 우리가 고기에서 뚫을 수 있겠나 하고. 이게 뭐야? 여운이 어디 있나요? 달고나 파티를 파티를 하고 대항에서 엄마 음식들 다 물어 놓다고 우리가 다 먹어버리고 그러니까 그 얘기가 간단한 거지. 아 웃겨. 너무 웃겨. 나도 이거 어때? 응? 그지? 예쁘다. 빨간색 같아. 거울 줘봐. 오 마이 갓. 아, 물론. 아, 너무 재밌었다. 아, 너무 재밌었는데 누가 이렇게.
맛이 어떻습니까? 그리고 어이구 잘 먹어. 8알통.